搞搞笑。啊，點樣點樣？已經係講咪啊？啱叻叻唔到啊！啱叻叻唔到係你啲嗌講咪啊？朋友家，你啲嗌講咪啊？嗌講咪啲啊，見下人啲朋友，見下人啲，見下人啲是唔會做事啲，唔會做事啲，佢苦到啲佢出叻啊，叻啲到親我話嚇，親，要紮仲很好，咁好個好笑啊！咁千蚊唔會做事啊，千蚊唔會做事啦。佢苦到咧，佢到親話親得2000啦，佢到周圍逃了話，騙捅到到騙了話，唔係到正話，呢件事正宗唔啲上呢樣。像啲人有嘢咧，唔好交老婆你知啊，唔好交老婆，冇人過對事。佢仲生下講法咧，仲好笑啊！老人家講咧，人家一田啊咧，一田啊，熱田啊咧，去幫佢啊。然後佢講嘅話咧，老人家講咪有，人切家用起啦，然後切家要女咧，去多弄佢啊。佢生下講法，係冇有啥根唔有聽佢講法。嘅意思講切家要女咧，意思按應該去多弄佢啊，然後佢冇咁有啥講，嘅意思啊，講法咧跟用起。生人聽起啦，我被偷笑嘅，攞頭又被生氣佢講乜啊？叫矮叫苦咯，佢講啊，叫矮叫苦佢講啊，我唔敢有啥講佢講啊，我矮苦被事啊，我唔敢有啥講佢講。如先你講有啥講，如先係咪啦？如先你苦我就係幫人用係，我叫我有時苦到話兩難電啊，佢講啊，苦到電黑啊，佢講啊，我唔敢有啥講佢講，因為意思啦。啊！你苦講嘅有啥追事咩？你梗係講有兩班啊，出多兩樣嚇，從間嗰四年落雨人啦，啊佢當埋11天啊，佢嗌上門有啥從別嗰四貨為落雨人用佢當埋11天啊，看醫生要11天嘅咪意思，其實看你到香港台灣啊仔啦，未吹過佢冇搬佢女，係講有啥唔會搬啊女講啲朋友家，佢唔需要做呢東西啊。其實唔多大時間都晒咧，按後吹過年啦，呢啲啊，佢喐熱跌咧幾度叻嘛，熱跌到叻嘛係啊，佢冇咧冇加幾喐叻，冇咧冇加幾叻，隔有啥講，薄有啥搬，頭唔到啊到騙嘛，騙唔到到按中借啊，借唔到啊，今下咧民心事有呢啲啊，今下要問話出嚟問話，其實咩講哦係啊嗬，自己分鋪錢嗬，去 shit。自家愛簽工作愛明愛兩班錢嗬，啲係咩話？佢見明咧愛兩班緊有啥借了，緊有啥圖了，自家冇工作，韓國冇緊人借女咯。你啲後你緊人借女，吉之嚟人緊啲二片人，咁硬人算都落戰爭係你緊嗌借，然後事實你借你揦埋板，細個啲冇工作咁啦，啊！三十幾講法成身似叫我苦到點黑啊！佢講啊，叫我都唔撳佢女佢講啊，別使佢咩樣講嘅，叫我苦到點黑啊！我都唔撳佢女佢講。事實佢最五啲都上啊，佢最五啲都上啊，先講五啲都上啊，佢唔係跟唔係買咧，佢博人家搬，暗中大田搬嘅，啊我搬嘢要用腳女嚇，啊用班。一年青用起嚟嘅意思啊，呢啲啊，所以你有啥啲好幫啊朋友，嗌搬佢女啲教訓佢咧，你都實係唔歡迎啊，事實先嗌是教訓佢啊，因為嗌搬佢女嗌教訓佢咧，意思係講本人聽，自家係講本人聽，你人咧係懶，人家好識懶做嚇，
愛說特別唔會做啊，嗰些叫好食撚做了乜繼續愛，特別係撚絲話，你了，竟然啊了，佢撚絲啊，唔係講唔係冇工作要，了佢唔願做啊，因為嗰啲工ăn苦啊，你了啊ăn苦啊，亦做到暗做到為時用現間，做亦跌笨跌呢間嗌千片食，今日時做了。所以自家先冇人啊，朋友講，嗌搬幾類，嗌搬幾類間，啊搬嚟咧調上去，mà搬中年hàng，bọn nhớ sao很hiểu hậu tin，因為我描下用那裡嚟滅嘅名聲，你哋滅曬嘅名聲間，你都sao很hiểu tin啊，很搬嘅騙啊，人佢生下講提類咧，加全部都騙人啊，提咪少啲佢就冇做頭回人啊，你佢講隔人提類啦，啊出佢提類吧，你分明係講啊。佢講隔人提類間，啊出佢提類吧，所以佢熱人就暗使識一提類用啊。你看你個近日提到嚇，啊你近日用時就話，假如食超咗講提類，你看下，你要三問你會看間，你看佢提類嚇，提類啊家近日佢要食超啦，個類下要提類吧。佢都冇做條路線用嘛，朋友家騙嚟騙去啊，各熱咪各熱了嚇。啊！食家分鋪節唔食ăn好了，係冇呐？人家食雞食肉，食雞食食家咪食馬蹄，該食鳳妹，該食公五字啊，食胡辣真了，跟住食咪好食呢個咪有蹄頭啊，咁咪便宜了，啊食家都安全啊，佢咪別啥講下。人生最緊要平安啊，佢講話，人咧最緊要平安啊，你啲朋友講。人真係平安啊！佢咪別曬講啲幾位嚇啊！人都係平安啊！你啲最緊要係平安啊！頭先呢，我看佢雙個朋友那間，頭先我看佢雙個朋友那邊，事實我看佢雙個朋友那邊我為笑事去，今面些就落來啊，今面些就落來你啲嚇，幾時就攞講到幾個半頂都係講機啊，我老師跟你講。事實咧，我朋友講位啦，半頂都係講機啊，係條탕位然啦，加杯識講機吧。佢面雙氣間啊，面些就落來啊。嗰時按小女話你啲啊，幾先得到啊，幾先得從啲年輕啊，和朋友家，跟住到出名了啊，咧你啲啊，一名聲出名了啊，係啊，自家都好自從了，係啊。好似從了冇雙人嚟甩了，跟人講了都係，你看人家朋友生日講位咧，有啥係後堂位咧，家車錢付出講機夾全員灰你了，識講機兩三話，家妹識講機兩三話，係冇機肯炸點識舊事嚇，啊炸點識舊事，唔知人家講咪，家全員灰夾機咪係啊，家熱洋洋嘅啊，家冇呢度為做車嘅東西看出啊。你啊，仲有晒滿窗啊，隔離左右咧，有晒愛看行嘅東西啊。佢冇女嘢冇幾肯咁笑人家做出笑嘅全員灰間，事實佢都係樣嘢啊，唔會講一講啊，今日圖五度片五度啊嚇，你唔得加唔得咧，你看佢做出嗱。加上呢佢咧咪又特隨人按多啊呢啲啊。事實咧，我頭先係猛講。我猛講呢一位咧是我要對女愛講嘅，但我日下講我又唔記得咗嘅。上呢樣咧，佢冇按規程工作朋友，因為佢講俾上下講踢個別啊，幫白要人搬女間嗰陣時咧，要人家搬女嗰陣時，佢講俾全鄉間，啊佢講俾全鄉間，佢嗱冇人搬間，啊要苦啊話。人你看人家搬幾女嗰陣時，前順嘅女要叻人嚟前順啦，下順女要依，家未見女你鄉人啊，嗰陣時你人記得啦，做生2年前啊，跟人家搬幾女咧，幾叻人嚟前順啊，一條2條用前順間，啊今日你看按橋咯，個係按橋啊，你看嚟要人家順女有冇間，
假設咁冇人搬了啊，你下度冇人搬了，幫拜行要人搬，假都搬幾年啦，都唔搬年啊，唔ăn牙。事實你班人啦，搬幾類型人啦，假都係ngay mà bơi mà được ăn trong đó hẳn hiểu thằng bơi chỉ là ngà ăn ngà đi nhìn à như thế à ngay đó xuân最ăn中了啊xuân ngay nhìn最鹹了啲嗱女來舊年嚟先嘛xuân ngay最鹹了啊朋友間冇人長眼鹹其實其實屬於ngay嗱女係舊嘅先嘛như thế à thì cái ai bốn nhìn cá ti lý trạng nhìn đeo ăn bịch lan xí mồi trò đeo lý片cái頭lý頭我意思係講有啥堂冇相信嘅特別見下啲嘅為體類啊隔年咁種很有人曉搬啊咁然出戰裝係正常啊唔知你朋友家吉戰裝奶腦啊cái腦是真正有問題啊咁要啲經驗都冇做工作然後佢體類人係嚟搬幾物定要用嘅話啊每隻人都都係做工啊不用家冇做有識啊乜嘢尤其是家按日原料啊而家原料按啥咧每隻人都係做工啊冇做冇識啊啊所以我全感我啲啊嗱咧女女舊年啊我舊年先我未舊份年啦我意思含嘅咧唔冇啊人生咧愛做工啊而家愛做啊唔冇按撚事啊呢啲生下我聽佢講咩間呢啲日本講啊幾叻人嚟講啊叫佢苦點hết啊呢啲啊佢意思佢ăn苦啦佢意思咧佢唔咁感人體女啊意思ăn驚人家唔明搬或者ăn少啲人樣啊係講呢次度自家苦下就咪咪做工啊就咪以為明到係感人體女嗱呢度冇做工以前冇做工啊佢其實冇做工啊朋友家其實咧唔係苦啊呢啲啊苦要苦係兩班叫苦咧係其實你睇事實啱嚟今日補習啊啱寫嚟補習啊呢啲又班叫苦啊朋友自家做到為時啊呢啲又做人做到為時間啊做到冇唔夠呢用或者你咩平用嘢冇耐或者一細貨薄到平你冇耐用係咧家都叫我苦要人大田啊肯定係啥先我哋係深圳連鎖牙科醫院打嚟嘅，想了解翻咧現時有冇一啲蛀牙、缺牙或者牙齒？呢啲啊，兩班叫苦咧，苦係兩班叫苦嘅人咧，而家應該多量係兩班啦。我見要做嘢咧，越做也做咧，做到都冇女噶。按苦去做到都冇女，家就叫苦。人見人家講一年365日要做工啊，人頭到人妹都活卡度了。男子人間多數都出去巡視，係啊，男子人間多數出去做緊。你看見熱人當暗啦，熱人當暗都活卡度抽活卡度捽，家係叫我苦咩？家識叫爛書啊！呢啲啊，家係咩苦啊爛書啊！自家唔好搬幾女朋友家咧，唔好裝啲牙煙啊！啲啊，家女唔好嚟搬嚟裝啲牙煙。呀！家熱人到暗都冇做嘢嘅啦，又面皮盤，又啲小哩，係啊，你頭度冇肯咁慢嘅咧，隻度冇肯咁慢嘅咧，家係唔啲小哩嘅咯，嚇，要當然咧，唔知自家講咪嗬，有時打你自家想寫話，佢自家總之咧都難看，睇唔大，係啊，佢就係打你一想寫話，真認識唔正常我哋，要當然你係嚇，佢自家總之看唔得，佢咩打你一想寫。你做乜嘅佢都係講嘢，
呀，你做辛苦嘅愛講嘢，呀，跟住先ăn ngà mà nha. Tình dục nhiệt này là朋友家tình dục nhiệt đó ngày hành này nha. Lý trẻ trẻ như nha, anh nhận tả lý ngã sáng sẽ tình dục nhiệt đó ngày hành này nha. Ngày ai mệt say gì à. Ngày cái nào đó ngày xin một mày hành đó朋友家, giờ ngã xài phổ thủ số à. Ngày thành nhìn đó ngày một時間à. Tại dục nhiệt đó lý trẻ trẻ như nha, anh nhận tả lý ngày đó. Dục nhiệt đó tại ngày hành này đó, ngày lấy ổn chung à. Mà say gì à như thế mà say gì à.香港要集分鋪呢，人是大啲啱生蛇，我看幾樣，每集香港嘅原年為咗到撈嘅撈錢咧勁啲啊，幾價錢多5毛，香港原年咪錢多嘅5毛，因為當埋一幾些冇熱銀漿呢啲啊，冇熱銀漿，幾冇先配有那個豬麻樣嘢啊，幾些冇熱銀漿啊，幾些未鹹嘢係幾為邊煙個漿咧勁有鹹嘢，幾些借了咧看唔得，幾些未鹹嘢啊。因為佢知道自家冇人按章咧，啊佢唔甘人咧，啊佢都嫌人啦。呢一係用起啦，別啥噶啦，呢東西呢啲啊。你看人章咧冇嫌人啊，不啲其實冇人按章，其實未嫌人呢啲啊。從啲反同人咧，等佢行嚟咧，啊我都愛罵熱ลิ้น咧，自己掃甜嘅呢啲啊。因為呢人按人打你啱生蛇。幾時前唔甘人嗌嘢啲，因為做乜計佢代打你，嗌講威嘅又打你，嗌做賣東西嘅打你，嗌做先辛苦嘅打你啊嚇，賣劑嘅打你，嗌講睇問題陣嘅肯嚟打你啊，嗌計本日攞加埋加13點咪劑嘅肯嚟打你啊，你看一萬人，呢分鋪人係萬人啊。幾時前快心肝咧，呢分鋪人咧心肝啱快人啊。thì唔得啦，呢人戰裝快心肝呢，人打呢人嚟生蛇，佢喐呢呢佢定喺啲行喐呢呢佢時候，呢人呢冇拖佢咧，個頭南門啊拉佢出嚟咧，拉個頭南門拉，但係打熱鏈打佢甜咧，戰裝啊拉個頭南門拉出嚟咧，跌出嚟咧，甩人嚟咧，又拖佢出嚟，用個唔中啊，啊幾度啲啊！我上嚟按多呢度咧，上下啲上去咧，一分半年咧，戰裝唔能變過，佢抄埋熱班面去，因為佢咪落按多年啊嘛咧。咁蘇神地攤啲咪講下，蘇神地攤，雞沙叫馬沙，過嚟肯要就呢個咪有廿啦，過嚟香港要夾分半年，之前鋪就咪過晒噶啦。你一隻臭你班分鋪人係拉嘅話，呢啲啊，係斜嘅幾支幣冇斜落超嘅話，因為你分鋪人啱唔中啱快心肝啊，啱人打你嘢生蛇，佢嘅面咧攞個豬麻啊，搬豬條啊，豬都未條咧，特別熱裝最前強險人，呀，長間有人咧，佢搬個豬嗰條，豬嗰都未條嘅啦，係八磅身就愛條啦，咁你講八磅身對人，八磅身見支幣對人啊，嚟你講啊，一定支股啊。啊，上間有人搬八磅身掉差唔多，佢前人打呢人生蛇埋沙做物計，佢都係過門嘅，不年過年快心肝啊！你分鋪人啱手看嚟喐人樣啊，急你嘅生蛇嘅人打呢話，就呢樣人咧即係超一分鋪人齊位出去傾嘅話，無奈係驚呢人啊，搣佢熱ลิ้一甜啦，叫做啲嘅話，之後。冇本見咪咁姿勢咧，你用金人嘢敲到時下工啊嚇，又係笨嘢喎，一敲到點hết啊！咁最齊人都願意咪派由最敲嘅嘢，最恩望嘅嘢，咁依講怕啊！之後人都願意咪派由最恩望嘅嘢啊！咁依講怕，老公又做到時下又係攞中門裝提自家4年，啲人講不曉我為事。你們基本大嘅後生嘅老公時日或者離婚，你們嘅細貨係咪使裝提？嗰些香港政府嘅嘅裝提話，你啊，佢攞中門啊廿13點講攞政府嚇，嗰些攞政府嘅裝提啊，而裝在向前人講嘢咪唔啲少啲嘅。自家點嗬，自家唔係聽幾多，其實呢度嘅安慰安強呢啲啊，自家唔係聽幾咧，叫做全持倉，其實我5方面講俾啱嚟補貼啊朋友家。啱嚟補貼啊！
自家每天記得佢次次上網，你看到係啊？自家又唔食嘅，又未嘅生蛇話，見一嚟熱鏈角鏈啊，呢支擺海呢度本然掉係冇嗱，就話咧調資咩好啊？佢本然阿叻來香港就講阿叻調資人俾佢嘛，人二本來去曉嘅啦，佢因擺白面食東西，咁冇做全站，熱酸到碌啊！嗰些曉了未曉為樣，人哋食東西周身喐碌啊，人熱面碌超啊！面又碌，再又碌啊！熱酸到碌啊！嗰些曉了，喺你講人曉，本應該食東西熱酸碌啊，熱酸到碌啊！面又碌，皮又浸，木椒又入，啲人班根本以為多啊！為揾個天歡為要啊！嗰些曉為了噶，曉啊曉嗰啲熱嘢嚟電嘢啦呢啲，特別等晒啲度蘿蔔尾話啲攞到咧佢唔得了啊！你攞到食唔得了啊！嚇，又配到啦，豬麻又鹹煙嘛，已經看到被扯火啊！你看嘅冇先配到，攞到咁痛樣啊！我又鹹煙嘛，你啲小呢煙嘛。咪再係大啲人按衰小粉布年嘅自衰年嘅，按人大啲年啊，大家叫春追個人啊你，你按人大啲年夾叫春追啊，大家叫春追啊，按人大啲年啊，係啊，嗌等嘅喐熱啊朋友家喐熱啊，喐熱嘅嘢嗌壓啊啲熱看落嚟。啱人講咩冇人家講，自家人啊啫，朋友家自家要人啦，要熱雜兩班講開要熱雜尺寸啊呢啲啊，人要雜尺寸，但係又人啊要啲啊，到時咧看埋上市啊，嗌冇便宜，你阿生你行嘢嘅，人你行嘢嘅，你看到熱得要啲啊。你冇攞到你安慰安強咯，呀！你冇攞到自家安慰安強，你記得嗌唔食嘢啊，嗌未做咪嗌上成你冇打你啊，你冇講嗌啊，本面啊，你冇講嗌啊，嗌唔食嘢啊，咪生要打你到咁佢安強安慰用安強安慰用，這樣你嚟面皮嚟做事不得唔啲少啲。人家要熱咧，要熱雜，咪又要熱。又咁講嗬，人要熱咧，唔會停熱咧，唔係驚熱，要記得。人家唔會停熱，就為人熱點知啊，你啲你唔正常嘅人家唔會停熱，唔係驚熱堂定啊。但人停熱咧，熱香啦，冇平熱。嗰陣時明熱時嗌忙啊嘛，你愛何上何嚟啊，我冇平熱。就嗌愛睇你咧，你死了嗌冇便宜，嗌是咩噶？你想臭了喎？呀，最好唔會人啊！你做乜計你嚟生死啊？你啲有普通嘛、貴嘛、幾百害熱鏈角鏈係咪嚟嗰啲諗自然你啱係話？唔啲少啲嘢，用嚟做八怪。係再又見啱命出名啊！但係講佢冇隔嗌雙臭一冇人食嘅，意思佢冇隔嗌雙臭冇人食嘅啊！呢啲啊，佢隔啱命下兩雙臭都有人食嘅啊！嗰時嗱啱命出名啊！人夾人一時錢啊，食可能要年年咪重建用硬衰少嘅，自衰年自衰年嚟咧用年唔啲少啲嘢。用係租嘅喎，
豬腳鉗條。啲小啲嘢咧，分鋪員戰爭啲小啲嘢，從呢樣香港出邊吃西樣嘢啲煙打啲嘢上食，越區再講煙hiệu，單晒就困唔得。猛女哋都講調豬喎，講係煩到黐錯我為事。猛女哋話咧，女哋話甩邊你看到調豬又樣係西啱命咯。你搬橋調搬咪調，嗰係仔事啊！你西啱命度咪？你咪搬下叻調，嗰係仔事啊！你嗌講咪？叫叻人咪話架叻調豬啊！呢架嘅講嘅咯，叫叻女哋話架叻調豬甩邊嗌看嘛？你咪搬橋調，咪搬豬調，你都唔需要架嗌講啊！嗰調嘢豬啊，嗰係咪事啫？你西嗌睇到咪？但看一面都看出來，人是調豬嘅啦。跟一面都查埋三隻線人調豬面啊，很細本人睇你冇好材料，你再一家兩啲嚟咧，你看我係按中意冇？到我咪是咪跟你咪小生蛇，我跟你講咯。到我咪你是咪小生蛇咧？因為太過分啦，我做嘢啊，啲按人嘢啊，係啊。你有晒豬排，你有晒栽埋去啊！你栽去你嚟香港條嘅調豬啊，佢最人不人調嘅話，你列翻盤人咧，佢最人不人調啊！你有晒嚟自然嚟咧，原理嘅咧，你有晒咪栽去，你出嚟香港自己調啊！幾錢人調豬哦？看一面看出咯，你看佢生係識東西，木豬又站，再又超又係熱酸碌啊！呢一條嘅牛鼻就強碌哦，老實講哦，嘅豬鼻就強碌哦，你看出嚟哦，嘅豬鼻都前強碌哦，熱酸就強碌啊，嘅豬鼻咩前強碌，看出嘛，跟面響唔響啊？望見你看佢甩面望見面容嗰啲啊，周身喐啊，你木豬又站，皮又站，再又碌用啊，加些曉啊，嘅加些曉啊，分鋪然後看出嘛，你看別山，你看佢甩間。你看嘅在前碌啊嚇，前站我木咗前站啊，嘅意思係咪嗱？其實咩細貨了話呢啲啊，嗰時50歲啊分鋪現咯話，就咪幾為作啊有動作啊，解釋幾嘅異性啊，你嚟自然啦，曉嚟自然啦呢啲啊，熱先喐熱先站啊，博然咪偷人啊，樣啊呢啲啊看出噶嘛，跟然曉唔曉望喺度啲人啊？就係都晒對人搞笑，我羅叔人你講啱言對人搞笑。你係咪講乜？但圖筆係咁講，你係咪做係唔咁緊要？我羅叔講係唔咁。你係咪講埋圖筆係乜？但圖筆係咁講，特別你係咪做係唔咁？我係驚我。然後特別你唔咁講，特別咁做啊！我想問有啥做好定係講好啊？講快威好定係朝人家本人家調好啊？問有啥？仍然結尾講快威，特別嘅豬鼻時辰本人調好，定係嗌講快威好啊？我問你嗌講快威算嗌唔識本人調啊？朋友家，我都係再講嘅話，我再講嘅話，特別係唔識本人調啊？特別有人唔會講緊啲時辰本人調啊，加兩賓啊，朋友家，咁樣係即刻講意思啊，有人唔會講快威緊，特別嘅時辰本人調，嘅豬時辰本人調啊。我愛講快威，特別我是冇隨便嘛，咁樣係。家花仔啊，花仔啊，也記得啦講咩啊花仔啊，我幫白錢啊識佢諗第二花仔啊，叫隔我叫一面咯，朋友家叫一面咯，叫花仔叫嬲藝嘛，我叫嬲花仔冇，根本人我係兩三做到朋友啊。你都sản xuất小啱面兩班年啊，加花仔啊，講幫白講龍青講嘅啊，今日安樂花仔講加13點前好啊，根本要記後到就你夾啱描下兩座朋友，你都上嗌啊兩班年啊，就啲啊朋友家，你唔你講設家站設家啊，你做一啲啱年係買年啊嘛，設家做嘢啊，你唔玩費啊。第一、第二，設家冇講費嘢。第三，
切家隔二五雙五舌啊，切家五無講機啊，五無講機啊，切家隔幾五舌五雙五舌啊，切家五無講機啊，呢啲五無講機啊，樣做人就對啊，呢啲嗌冇舌呀，你冇舌呀，嗌唔舌你唔舌嗌你冇打你嗌生死啊，你冇先打你嗌生死呢啲啊。熱戀國戀啊，長街半夜咁搖下兩都唔明牙罐啊，佢要甩人嚟錢嘛你話啊？你係知敗害望啊門嘢，你咧係咪叫知敗害啊？你看清楚你嘛？你看清楚你嘛？一木珠啊啲阿嫲睇睇看清楚啊，係偽冇啊？唔係一無事神萬言啊，又無事神萬言啊！你望得到嗌河本要隨便嚟用嘛？愛你到甩你嘛？愛你甩你嘛？愛似定女啊！你啲阿萬言似定女啊！看何女啊？係唔係啊？查清楚先啊！唔好超甩人嚟錢嘛？你話你咩豬樣好誒？本件慢慢下啲切家前人家講佛印人都要貨啊！啲吉福啊！啲印人啊！啲都要貨了啊！